올빼이 새끼가 날개가 다쳤나 못날리고 있어 체력을 회복시키고나서 날려보려고 합니다. 아이고 이쁘라. 이따가 체력을 해보고 가자. 대개 한층 좋더니 먹기도 하고 오래가. 아이고. 이따가 새끼구만. 아이고. 이쁘라. 고기를 하시면 좋습니다. 먹방 비롱을 찾아서 날라가라고. 아이고. 물 먹어야지. 아이고. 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 이따가. 이따가. 아이고. 이따가. 날아가. 안가? 예. 올빼이 새끼가. 이 집 앞마당에 왔는데. 아이고 이쁘기로 해라. 이따가. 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 와. 공격성이 있네. 얘가. 오. 가라니까. 가지도 묻어고. 왜 그러고 있냐. 이따가. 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 너 날개가 불편하냐. 이따가. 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 가라니까. 아 참. 버터구이 wäre. 이따가. 이게 어떻게 해야돼. 암. 으아. 닦고 다리 самое. 딱. 거리지 말고. 얼른 가. 얼른이 bread. 으아. 오오. 갑니다 갑니다 따라가고 있습니다